తమ డిమాండ్ల సాధనకై ఉపాధ్యాయులు చేపట్టిన చలో అసెంబ్లీ కార్యక్రమంపై పోలీసులు ఉక్కుపాదం మోపుతున్నారు. టీచర్లు చేపట్టిన చలో అసెంబ్లీ కార్యక్రమానికి అనుమతి లేదంటూ స్పష్టం చేసిన పోలీసులు వారిని ఎక్కడికక్కడే అడ్డగిస్తున్నారు. స్కూల్లోకి వెళ్లి మరీ టీచర్లను ముందస్తు అరెస్ట్ చేస్తున్నారు. మరోవైపు జనగామ జిల్లాలో 23 మంది టీచర్లను అదుపులోకి తీసుకున్నారు. ఉమ్మడి ఆదిలాబాద్ జిల్లా వ్యాప్తంగా పలువురు టీచర్లను ముందస్తు అరెస్ట్ చేశారు. నల్గొండ జిల్లా వ్యాప్తంగా ఉపాధ్యాయులను ముందస్తు అరెస్ట్ చేశారు.